హాయ్ గాయ్స్, వెల్కమ్ టు మై ఛానల్. నేను చాందిని. గుడ్ మార్నింగ్ ఫ్రెండ్స్, వెరీ వెరీ గుడ్ మార్నింగ్. ఈరోజు వీడియో వచ్చేసి నేను ఇలా స్టార్ట్ చేస్తున్నాను మార్నింగ్ డ్రింక్తో. నేను మళ్ళీ స్టార్ట్ చేసా ఇవి మెంతులు వాటర్ ఉంటుంది కదా, నేను మెంతుల వాటర్ మళ్ళీ తాగడం స్టార్ట్ చేశాను అనమాట. డైటింగ్ అది ఇది ఏం కాదు. ఆల్రెడీ ఇన్స్టాగ్రామ్లో నేను ఒక 2 స్టోరీస్ పెట్టేసరికి అడుగుతున్నారు అన్నమాట సబ్స్క్రైబర్స్ 2-3. అక్క ఏంటి మళ్ళీ డైటింగ్ స్టార్ట్ చేసావు అని చెప్పి. కంప్లీట్ డైటింగ్ అని చెప్పను, కానీ నా వల్ల ఏదైతే అవుతుందో, నాకు ఎంత కంఫర్టబుల్గా ఉంటుందో అలా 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 మళ్ళీ చేస్తున్నాను. ఫుల్గా మళ్ళీ జంక్ అది తినేయకుండా కొంచెం కొంచెం కంట్రోల్ చేస్తున్నాను అనమాట. అందువల్ల నేను మీకు పెద్దగా అప్డేట్స్ ఏం ఇవ్వలేను ప్రస్తుతానికి. సో ఇక్కడ వచ్చేసి నేను మెంతుల వాటర్ మరగబెట్టా. మార్నింగ్ ఇప్పుడు థైరాయిడ్ టాబ్లెట్ వేసుకున్న ఒక హాఫ్ అన్ అవర్ తర్వాత నేను ఈ వాటర్ని తాగుతాను. మెంతుల వాటర్ ఎప్పుడైనా మనం వాటర్ వేడిది అలా తాగిస్తే అసలు చల్లారదు అనమాట. అది చాలాసేపు పట్టేస్తుంది చల్లారడానికి. సో నేనేం చేస్తాను, హాఫ్ కూల్ వాటర్ హాఫ్ ఆ వాటర్ వేసుకొని తాగుతాను అనమాట. దాని తర్వాత నేను ఆల్రెడీ బౌల్లో నానబెట్టేసుకున్నాను. ఇవి స్మూతీ కోసం, బ్రేక్ఫాస్ట్ స్మూతీ కోసం నానబెట్టుకున్నాను. సో ఇవి చూసేద్దాం. ఈరోజు కూడా నేను స్మూతీ ఏం షూట్ చేయలేదు, సారీ ఏమనుకోకండి. నేను రేపు ఇన్కేస్ షూట్ చేస్తే నేను మీకు షేర్ చేస్తాను. ఇందులో నేను ఏం వేసానంటే ఓట్స్ వేసాను. ఓట్స్ అండ్ బాదము, ఖర్జూరము, అండ్ ఇప్పుడు వచ్చేసి ఇవి ఫ్లాక్ సీడ్స్ ఉంటాయి కదా, ఫ్లాక్ సీడ్స్ కూడా యాడ్ చేసుకుందాం. ఖర్జూరం వచ్చేసి స్వీట్నెస్ కోసం ఖర్జూరం యాడ్ చేశాను. అండ్ బాదం పిక్కలు వేసాను. అండ్ ఓట్స్ వేసాను అనమాట. మొన్న అయితే నేను అసలు ఓట్స్ వేయలేదు. ఓట్స్ నేను తెప్పించాను అమెజాన్ నుంచి. సో అవి వచ్చేసాయి. ఆ ఓట్స్ కూడా వేసేసుకున్నా. ఓట్స్ షేక్ లాగా చేసుకుందామని. ఇక్కడ వచ్చేసి ఫ్లాక్ సీడ్స్ కూడా యాడ్ చేసుకుంటున్నాను. ఈ రెసిపీ వచ్చేసి నేను స్కిన్నీ రెసిపీస్ అని చెప్పి ఉంటుంది చూసారా, తనది చూసాను అనమాట. తను చాలా చాలా బాగా చెప్తారు. డైట్ ఏమైనా రెసిపీస్ కావాలనుకుంటే మీరు ఒకసారి చెక్ చేయండి. ఇదేదో పెద్ద ప్రమోషన్ ఏం కాదు, నేను ఫాలో అవుతాను కాబట్టి నేను చెప్తాను అనమాట. తనేంటంటే మనం ఇంగ్రీడియంట్స్ ఇప్పుడు ఫ్లాక్ సీడ్స్ వేసాను కదా, ఫ్లాక్ సీడ్స్ ఎందుకు, దానివల్ల ఎంత మంచిది మన బాడీకి అనేది, కంప్లీట్గా యాంటీ ఆక్సిడెంటా లేకపోతే దేని పని చేస్తుంది అనేది కంప్లీట్గా దాని గుణాలు అనేవి చెప్తారనమాట. నాకు అది బాగా నచ్చుతుంది. సో మిగతా నేను పెద్దగా చూడలేదు, కానీ అదొకటి నేను చూస్తాను. అండ్ ఆల్సో వాళ్ళ దగ్గర థైరాయిడ్కి సంబంధించి పీసీఓఎస్ ఇవన్నీకి సంబంధించి కూడా రెసిపీస్ అనేవి షేర్ చేస్తారనమాట. సో అప్పుడు నేను లాస్ట్ టైం డైట్ చేసినప్పుడు కూడా తనదే ఫాలో అయ్యాను. కొన్ని అన్ని ఛానల్స్ చూసి కొన్ని ఫాలో అవుతాం కదా, అలాగా. సో అది కూడా నానబెట్టేసుకొని కాసేపు పక్కన పెట్టేస్తున్నా. ప్రస్తుతానికైతే నేను ఈ డ్రింక్ తాగేస్తున్నాను. ఇంకా నా బ్రేక్ఫాస్ట్ అయితే స్మూతీయే. బ్రేక్ఫాస్ట్ తర్వాత ఈ స్మూతీ తాగకైతే అస్సలు ఆకలేదు. ఇన్ కేస్ ఆకలేస్తే ఈ పోమగ్రెనేట్ గింజలు అవి మిట్టు కోసం అని చెప్పి ఒలిచేసి పక్కన పెట్టేశాను అనమాట. దీన్ని ఫ్రిడ్జ్ అది క్లీన్ చేశాను కదా, ఇంకా పోమగ్రెనేట్స్ పాడైపోతున్నాయి దాని మీద ఒక 2-3 కాయలు ఇలా ఒలిచేసి పెట్టేశాను. సో దట్ వాడు ఆకలేసినప్పుడు వెంటనే తీసుకుంటాడు కదా, అందుకని. సో ఇప్పుడు వచ్చేసి మనం ప్రొడక్ట్స్ అనేవి చేసేద్దాము. కొన్ని స్కిన్ కేర్ ప్రొడక్ట్స్. ప్రతిరోజు మన వీడియోలో అదేంటబ్బా మనకి మూవీ మధ్యలో ఇంటర్వెల్స్ వస్తుంటాయి చూసారా, ఇంటర్వెల్ వస్తుంది కదా, అలా అయిపోతుంది. ఇది అడ్వర్టైజ్మెంట్ టాన్ అని చెప్పేసి అడ్వర్టైజ్మెంట్లో వచ్చేస్తుంది. సో ప్రొడక్ట్స్ అనేవి కొలాబరేషన్స్ అనేవి ఉంటూనే ఉంటాయి కాబట్టి. సో ఇప్పుడు వచ్చేసి నేను ప్రస్తుతానికి యూస్ చేస్తున్న షీట్ మాస్కులు చూపిద్దాం అనుకుంటున్నా. ఇవైతే నావి కొత్త న్యూ పర్చేస్ అయితే కాదు, బట్ ఇప్పుడు అమెజాన్లో మనకి సేల్ అనేది నడుస్తుంది కదా, అమెజాన్లో పర్టికులర్ ఆఫర్స్ అనేవి ఉన్నాయన్నమాట వీటి మీద. సో వై నాట్ నా దగ్గర ఉన్న కలెక్షన్ చూపిస్తా, మీకు కొంచెం యూజ్ అవ్వడానికి బాగుంటుంది కదా అని చెప్పి చూపిస్తున్నాను. రీసెంట్గా పర్చేస్ చేసిన కాదు, ఆల్రెడీ నేను ఇంతకుముందు యూజ్ చేస్తున్నవి అండ్ ఆల్సో నాకు బాగా సూట్ అయినవి నా స్కిన్కి. సో అన్నీ ఒకసారి చూసేద్దాము. దానికన్నా ముందు నేను ఇదొకటి రీసెంట్గా తెప్పించాను ఫ్రెండ్స్. ఇది వచ్చేసి నేను ఇప్పుడు చూపించినవన్నీ కూడా అమెజాన్ ప్రోడక్ట్సే. ఇది వచ్చేసి గువాషా అని చెప్పి మనకి ఒక స్టోన్ లాంటిది వస్తుంది చూసారా, మసాజ్ లాగా. సో అది నేను తెప్పించాను అనమాట. ఇది నార్మల్గా అయితే మనకి అన్ని ప్రైసెస్లోని కూడా దొరుకుతుంది, బట్ 2000కి 3000కి కూడా దొరుకుతుంది అనమాట, ఉంటుంది అనమాట ఇది. బట్ నేను అంత బడ్జెట్ అయితే పెట్టను స్కిన్ కేర్ మీద. సో అందువల్ల నేను ఇది తెప్పించాను అనమాట. ఇది అఫోర్డబుల్ రేంజ్లోనే ఉంది అండ్ ఆల్సో క్వాలిటీ కూడా చాలా బాగుంది. ఇది వచ్చేసి ఒక స్టోన్ అనమాట, అంటే మసాజ్ చేసుకునేదానికి. సో ఇలా వస్తుంది. ఇదేంటంటే మనం స్కిన్ కేర్ చేసుకునేటప్పుడు, నైట్ స్కిన్ కేర్ చేసుకున్నప్పుడు లేదంటే మార్నింగ్ స్కిన్ కేర్ చేసుకుంటున్నప్పుడు మనం సిరం అప్లై చేసిన తర్వాత కొంచెం మసాజ్ చేసుకోవడానికి ఇలా కొంచెం ఇలా
జా లైన్స్ దగ్గర కానీ లేకపోతే మనకి నోస్ దగ్గర కానీ పైన కానీ ఇలాగ మనం మసాజ్ చేసుకునేదానికి ఇలా మసాజ్ చేసుకోవడానికి కొంచెం బాగుంటుంది అనమాట. చాలా మంది బ్యూటీ బ్లాగర్స్ దగ్గర చూస్తున్నాను నేను ఇది, బట్ చాలాసార్లు ట్రై చేశాను, తీసుకున్నాము. దీంతో పాటు ఒక స్టిక్ లాంటిది కూడా ఉంటుంది, బట్ అది నేను తీసుకోలేదు. ఇది ట్రై చేద్దామని తీసుకున్నా. సో కొంచెం ఇట్లా మనం ఇలా మసాజ్ చేసుకునేదానికి బాగుంటుంది. మనం షీట్ మాస్క్ పెట్టుకునేటప్పుడు కూడా ఇలా కొంచెం మసాజ్ చేసుకుంటే ఏంటంటే ఆ సిరం ఏదైతే ఉంటుందో ఆ షీట్ మాస్క్ మీద అది కొంచెం మన స్కిన్ లోకి పెనిట్రేట్ అయ్యడానికి కొంచెం హెల్ప్ అవుతుంది అనమాట ఇలాంటి వాటి వల్ల. సో నేను ఇప్పుడైతే కొత్తది కాబట్టి జస్ట్ మీకు చూపిస్తున్నా. ఎప్పుడైనా స్కిన్ కేర్ చేస్తున్నప్పుడు నేను మళ్ళీ చూపిస్తాను. క్వాలిటీ అయితే చాలా బాగుంది. ఆ ప్రైస్ కి క్వాలిటీ అయితే చాలా బాగుంది, నాకు బాగా నచ్చింది క్వాలిటీ అయితే. ఇందు మీద 11.99 ఉంది ప్రైస్, బట్ 11.99 కూడా నేను కొన్నాను ఇలాంటిది. ఎయిదర్ 300 400 అయితే కొంటాను, ట్రై చేస్తానేమో కానీ. సో తక్కువే ప్రైస్, ఇందు మీద ఉన్న ప్రైస్ కాదు నేను తీసుకున్నది. దీని లింక్ కూడా నేను డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, చెక్ చేయండి. సో ఇప్పుడు వచ్చేసి అండ్ ఈరోజు నేను వేసుకున్న లిప్స్టిక్ వచ్చేసి మేబెలిన్ సెన్సేషనల్ లిక్విడ్ మ్యాటీ లిప్స్టిక్ అనమాట. సో ఇది లిక్విడ్ లిప్స్టిక్ మేబెలిన్ నుంచి పాత లిప్స్టిక్కే. సో షేడ్ నాకు బాగా యూజ్ అవుతుంది, డైలీ వేర్కి చాలా బాగుంటుంది అండ్ ఆల్సో బయటకు వెళ్ళేదానికి కూడా చాలా బాగుంటుంది. ఆల్మోస్ట్ ఒక 4 hours వరకు మీ లిప్స్ మీద హ్యాపీగా ఉంటుంది, స్మడ్జ్ ఏం అవ్వదు, కంఫర్టబుల్గా ఉంటుంది, మాయిశ్చరైజర్ అప్లై చేయక్కర్లేదు, చాలా బాగుంటుంది. సో లోపల వచ్చేసి అప్లికేటర్ వచ్చేసి ఇలా వస్తుంది, నార్మల్ అప్లికేటరే వస్తుంది, ఇలా వస్తుంది. కొంచెం వాటరీగా ఉంటుంది, ఒక స్వైప్ చేసేసరికి వాటరీగా ఉంటుంది. మీరు కొంచెం ఇంకొక స్వైప్ చేశారంటే కొంచెం డార్క్ లాగా వస్తుంది అనమాట. సో ఇది ప్రతిసారి వీడియోలో నేను పెట్టుకున్న లిప్స్టిక్ డ్రెస్ డీటెయిల్స్ అన్ని చెప్దాం అనుకుంటాను, బట్ లిప్స్టిక్ వచ్చేసి ఎప్పటికప్పుడు మర్చిపోతూ ఉంటాను అనమాట. సో ఇప్పుడు మనం షీట్ మాస్క్లు యూస్ చేద్దాము. నేను యూస్ చేసినవి చాలా షీట్ మాస్క్లు యూస్ చేస్తాను నేను, చాలా ఎక్కువ ఉంటాయి. ఇవి ఇంకా ఉన్నాయి పక్కన. సో ఇవి అమెజాన్లో అవైలబుల్ ఉన్నవి అనమాట. సో అందువల్ల ఇవి పిక్ చేశాను. ఫస్ట్ ఆఫ్ ఆల్ అయితే టోనీ మోలీ నుంచి చూద్దాము. టోనీ మోలీ నుంచి ఒక 3 షీట్ మాస్క్లు చూపిస్తున్నా. ఫస్ట్ది వచ్చేసి స్కిన్ ప్యూరిఫైయింగ్ ఒకటి, అండ్ విటాలిటీ అనేది ఒకటి, బ్రొకోలీది, అండ్ మాయిశ్చరైజింగ్ ఒకటి. ఇది వచ్చేసి నేను ఈ 3 చూపిస్తున్నాను, కానీ మీకు ఇది కాంబో లాగా దొరుకుతుంది. ఇందులో ఆల్మోస్ట్ ఒక 10-6 ఉంటాయి అనమాట. మిగతావన్నీ నేను యూజ్ చేసేసాను. సో ఈ 3 మిగిలాయి. ఇవి ఇంకొక వారం అయితే ఇవి కూడా ఉండవు అనమాట, ఇవి యూజ్ చేసేస్తా. సో ఇవి చాలా బాగుంటాయి మన స్కిన్ మీద, నాకు చాలా బాగా సూట్ అయ్యాయి. అందువల్ల నేను మళ్ళీ తెప్పిస్తున్నాను అనమాట. మీకు మాయిశ్చరైజర్ లెవెల్స్ చాలా బాగా ఇస్తాయి, మీ స్కిన్ టెక్స్చర్ అనేది ఇంప్రూవ్ అవుతుంది. ఏదైనా షీట్ మాస్క్ల వల్ల మీ కలర్ అయితే ఇంప్రూవ్ అవ్వదు, మీ స్కిన్ టోన్ ఏదైతే ఉంటుందో అదే ఉంటుంది, అది మారదు. మనకు పుట్టితే ఏ కలర్ వచ్చిందో అదే ఉంటుంది, బట్ హెల్తీగా ఉండాలి కదా స్కిన్. సో నేను ఇది షీట్ మాస్క్ పెట్టుకునేటప్పుడు నైట్ టీమ్ ఏం యూజ్ చేయాల్సిన అవసరం ఉండేది కాదు. సో అంత బాగుంటాయి అనమాట. టోనీ మోలీ బ్రాండ్ నుంచి ఇదిగో ఇక్కడ ఉంటుంది టోనీ మోలీ అనే బ్రాండ్. సో ఇది మొత్తం మీకు 10 ఎన్నో ఉంటాయి, ఒకసారి చెక్ చేయండి, నేను డిస్క్రిప్షన్ బాక్స్లో లింక్స్ ఇస్తాను. ఆ తర్వాత పొల్యూషన్ ప్రొడక్ట్ అని చెప్పి సింపుల్ నుంచి, నాది 4th మాస్క్ 5th మాస్క్ నాకు తెలిసి, అన్ని మాస్క్లు నేను యూజ్ చేసేసాను. సింపుల్ బ్రాండ్ చాలా బాగుంటాయి స్కిన్ కేర్ అనేవి. నేనైతే ఇందులో క్లెన్సర్ యూజ్ చేశాను, ఫేస్ వాష్ అనేది ట్రై చేశాను సింపుల్లోని. ఇది వచ్చేసి నా ఫేవరెట్ అనమాట, పొల్యూషన్ ప్రొడక్ట్ అని చెప్పి. మాకు ఇక్కడ విపరీతంగా డస్ట్ ఉంటుందని నేను 1000 సార్లు 1,00,000 సార్లు చెప్పుంటాను మీకు. సో ఇలాంటి ఏరియాస్లో అయితే ఇది ఎన్ని ఉన్నా సరే తక్కువ ఇలాంటి షీట్ మాస్క్లు. సో ఇది నేను బయటకు వెళ్ళి వచ్చేటప్పుడు నైట్ టైం స్కిన్ కేర్ రొటీన్కి చాలా బాగా యూజ్ అవుతుంది. సో ఇవి నేను అప్లికేషన్ చేసి చూపించట్లేదు, ఎందుకంటే అన్ని షీట్ మాస్క్లు ఒకేసారి పెట్టుకొని చూపించలేను కదా. సో అందువల్ల తర్వాత వచ్చేసి గార్నియర్ హైడ్రా బాంబ్ అని చెప్పి, ఇది పర్టికులర్లీ ఏదైనా అకేషన్ ముందు రోజు పెట్టుకుంటాను, చాలా బాగుంటుంది తెలుసా. మార్నింగ్కి స్కిన్ ఏదైనా అంటే మనం ఏదైనా ఫంక్షన్కి వెళ్ళాలన్నా, లేదంటే మన ఇంట్లో ఫంక్షన్ ఉన్నా సరే, జస్ట్ మనం ఏదైనా ఫేషియల్ ఏదైనా పెట్టేసుకున్న తర్వాత, లేకపోతే నార్మల్ మన బిజీ షెడ్యూల్ అయినా, ఏదైనా మనం వెకేషన్కి వెళ్ళినప్పుడైనా ముందు రోజు రాత్రి ఇది పెట్టేసుకొని హ్యాపీగా పడుకుంటే, హైడ్రా బాంబ్ ఇది నార్మల్ షీట్ మాస్క్ కంటే కొంచెం కాస్ట్ ఎక్కువ ఉంటుంది. నార్మల్ షీట్ మాస్క్ అయితే మీకు 100 రూపీస్ అలా దొరికితే, ఇది కొంచెం 150 రేంజ్లో అలా ఉంటుంది అనమాట. సో హైడ్రా బాంబ్ గార్నియర్ నుంచి చాలా బాగుంటుంది. మెయిన్ మీ స్కిన్ని ప్రిపేర్ చేస్తుంది అనమాట, తర్వాత అకేషన్ కోసం ప్రిపేర్ చేస్తుంది. సో అది నేను అబ్జర్వ్ చేసింది అయితే ఈ షీట్ మాస్క్లోని. దాని తర్వాత షుగర్ షీట్ మాస్క్, ఇది నేను ఇంకా యూజ్ చేయలేదు. ఇది వచ్చేసి ఒక బబుల్ షీట్ మాస్క్ అనమాట. ఇది కూడా ఇది వచ్చేసి నేను షుగర్వి కాస్మెటిక్స్ కొన్నప్పుడు నాకు ఇది ఫ్రీ గిఫ్ట్ కింద వచ్చింది. ఇది ఇంకా నేను ట్రై చేయలేదు, ట్రై చేసినప్పుడు నేను మీకు షేర్ చేస్తాను. ఇది కొంచెం బబుల్స్లా వస్తుందంట, బబుల్ షీట్ మాస్క్ లాగా. సో అది ఒకసారి పెట్టిన తర్వాత నేను మీకు చూపిస్తాను.
తర్వాత వచ్చేసి మిరాబిల్లీ షీట్ మాస్క్స్ అనమాట. మిరాబిల్లీ కాస్మెటిక్స్ కొరియా షీట్ మాస్క్స్ అనమాట. ఇవి కూడా మీకు కాంబోస్లో ఉంటాయి. ఇప్పుడు వచ్చేసి నా దగ్గర మిగిలినవి అయితే 3 మిగిలాయి. సో ఈ 3 నేను మీకు షేర్ చేస్తాను. మిగతావి అయితే నేను డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను కదా, కాంబో చూసి ఇస్తాను, ఒకసారి చెక్అవుట్ చేయండి. ఇందులో వచ్చేసి పోమోగ్రేనేట్ ఒకటి ఉంటుంది. పోమోగ్రేనేట్ చాలా బాగుంటుంది. అండ్ ఆల్సో క్యారెట్ది కూడా చాలా బాగుంటుంది. ఈ రెండు మన స్కిన్ మీద చాలా బాగా పనిచేస్తాయి. ఇద్దరు మనం ఫుడ్లా తీసుకున్నా, లేకపోతే మనం ఫేస్ ప్యాక్ లాగా, లేకపోతే న్యాచురల్గా ఫ్రూట్ మనం మసాజ్ చేసుకున్నా సరే చాలా బాగుంటాయి. సో ఇవి హనీ ఒకటి అండ్ ఆల్సో రోజ్ ఒకటి, 3 మిగిలాయి మిరాబిల్లీ నుంచి. సో ఇవి నెక్స్ట్ అవి. దాని తర్వాత కాయా డర్మన్ న్యాచురల్స్ అని చెప్పి, సో ఇది నేను తెప్పించా. ఇందులో ఈ షీట్ మాస్క్ అన్నింటిలో నాకు కొంచెం మైనస్ ఏమైనా ఉందంటే ఈ షీట్ మాస్క్ అనమాట. ఇది వచ్చేసి మనకి సిరం నార్మల్ సిరంలా ఉండదు, కొంచెం వైట్ నార్మల్ సిరం అయితే ట్రాన్స్పరెంట్ వాటరీ లాగా ఉంటుంది కదా, బట్ ఇది వచ్చేసి కొంచెం వైట్ క్రీమ్ ఎలా ఉంటుంది అలా ఉంటుంది అనమాట. నాకు స్మెల్ అంత నచ్చలేదు. సో ఎవరైతే సెన్సిటివ్ స్మెల్ అది మేము తట్టుకోలేము అనుకున్న వాళ్ళు దీన్ని స్కిప్ చేసేయచ్చు. సో ఇదైతే నేను 3 or 4 ప్యాక్ ఉన్నప్పుడు నేను తీసుకున్నాను. సో నాకు అంత పాజిటివ్నెస్ అనేది లేదు. సో అందరికీ సూట్ అవ్వచ్చు. ఇది వచ్చేసి కాయా డర్మా న్యాచురల్స్ నుంచి 5 ఫ్లవర్ ఇన్స్టా బ్రైట్నింగ్ ఫేషియల్ మాస్క్ ఒకటి అండ్ 4 మెరైన్ ఇన్స్టా రివైటలైజింగ్ ఫేషియల్ మాస్క్ ఒకటి. సో మిగతావన్నీ కూడా నేను యూజ్ చేశాను. సో మిగతా రిమైనింగ్ వచ్చేసి ఇది కాయా స్కిన్ కేర్ కూడా చాలా బాగుంటాయి, బట్ అన్నీ సూట్ అవ్వాలని లేదు, అన్నీ నచ్చాలని లేదు. సో దీని స్మెల్ ఒకటి నాకు మైనస్ అనమాట. మిగతావన్నీ చాలా బాగుంటాయి కానీ కాయా ఒక్కటి మాత్రం మైనస్. అందువల్ల నేను మళ్ళీ ఇంకొకసారి పర్చేస్ చేయాలని అనుకోను. ఆ రెండు కొంచెం నెమ్మదిగా యూజ్ చేసేయాలి. సో లాస్ట్ షీట్ మాస్క్ వచ్చేస్తే మమ్మ ఎత్రించి రెటినల్ బ్యాంబూ షీట్ మాస్క్. ఇది ఎంత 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 బాగుంటుంది అంటే అంత బాగుంటుంది. రెటినల్ అండ్ ఆల్సో మనకి ఇప్పుడు నయాసినమైడ్ ఇవన్నీ వస్తున్నాయి కదా, సో అవి మన స్కిన్ మీద చాలా చాలా బాగా యూజ్ అవుతాయి. రెటినల్ అనేది వీక్లీ వన్స్ అయినా మన స్కిన్ మీద పెడితే చాలా మంచి బాగుంటుందంట. సో నేనైతే విన్నాను కొన్ని బ్యూటీ బ్లాగర్స్ ద్వారా. సో రెటినల్ షీట్ మాస్క్ అది కూడా మనం షీట్ మాస్క్ ద్వారా హ్యాపీగా చిల్ అవుతూ చేసుకోవాలంటే ఇంకా ఇంకా బాగుంటుంది. సో జస్ట్ క్లెన్స్ చేసి అప్లై చేసి రిలాక్స్ అయ్యి తర్వాత రిమూవ్ చేసి జస్ట్ మనం మసాజ్ చేసేసి సరిపోతుంది. సో బ్రైటన్ చేస్తుంది స్కిన్ని, హైపర్ పిగ్మెంటేషన్ని రెడ్యూస్ చేస్తుంది, ఫైన్ లైన్స్ని రింకిల్స్ని రెడ్యూస్ చేస్తుంది అని చెప్పి ఉంది. నేనైతే అన్ని నేను ఇంది మీద అబ్జర్వ్ చేయలేదు కానీ నా స్కిన్ మాత్రం నాకు కొంచెం హెల్తీగా అనిపించింది ఇది యూజ్ చేసిన తర్వాత. అన్నోటి నేను నేను చేయలేను. అది కూడా ఒకేసారి మనకు మ్యాజిక్లో అయిపోదు కదా, ర్యాండమ్గా మనం స్కిన్ కేర్ చేసుకుంటా ఉంటే మనకు తీసుకునే ఫుడ్ బట్టి కూడా అలా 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 చేంజ్ అవుతూ ఉంటుంది. సో వీటన్నిటి కూడా నేను డిస్క్రిప్షన్ బాక్స్లో లింక్స్ ఇస్తాను, ఒకసారి చెక్అవుట్ చేయండి. ఇంకా మనం బ్లాగ్ అనేది కంటిన్యూ చేస్తాం. అంగత్వేన యథాశక్తి ప్రదోషకాల పూజాం కరిష్యే. కలశ పూజ చేయండి అమ్మా, ఎవరో ఒకరు చేయండి, మీ దగ్గర ఉంది కదా మీరు చేయండి. అవునాయి దేవాలి దాంట్లో పసుపు కుంకుమ తీసుకోండి అమ్మా, దగ్గర ఉన్నారు కదా చల్లడానికి అనుకూలంగా ఉంది. కలశోగంధవత్ర పుష్పాక్షరైరభ్యర్చ్య. కలశంలో పసుపు కుంకుమ అక్షంతలు గంధము తమలపాకులో ఒక పుష్పం వేసుకోండి. పూజా ద్రవ్యాన్ని దేవమాత్మానం చ సంప్రోక్ష్య. ఓం ఆకలశే పవిత్రే పరిహిచ్యతే ఉద్ధైర్యజ్ఞేషు వర్ధతే. ఆపోవాసమోదరం విశ్వభూతాన్యావ ప్రాణవావ ప్రజవావో నమావో మృతమావ స్మరాణావో విరాణావ స్వరాణావ ఛందగిష్యావో. బహువరాజే బహుమాసతులాయే బహువిరంగాయే బహుభక్తికాయే బహుదాసపురేషాయే రయమత్వో రక్తమత్వో బహురాజస్యోగాయే రాజాస్. నీరాజనం సమర్పయామి. నీరాజనానంతరం సిద్ధాచమనీయం సమర్పయామి. రక్షాన్ ధారయామి. జగదంబ విశ్వపాలిని మాతా కీ జై. దుర్గా మాతా కీ. సో చూసారు కదా, అమ్మవారు వచ్చేసి కమ్యూనిటీలో పెట్టారనమాట. నేను ఇప్పుడు ఒక షేర్ చేయలేదు కదా మీకు. నేను కూడా మొన్న సాటర్డే వీకెండ్ వెళ్ళాను ఒకసారి అంతే, దాని తర్వాత నేను కూడా వెళ్ళలేదు. వెళ్ళాలి మళ్ళీ పూజ అది చేయించుకోవాలన్నమాట. సో ఈరోజు జస్ట్ ప్రవీణ్ని షూట్ చేయమంటే తను అలా షూట్ చేశారు, అది యాడ్ చేశాను మీకు. అమ్మవారు చాలా కలగా ఉంది ఫేస్ అయితే. నేను ఒకసారి వెళ్ళా అన్నాను కదా. సో అది అక్కడి నుంచి వచ్చేసిన తర్వాత స్నాక్ ఏదైనా చేయమంటేనే స్నాక్ కోసం ఇలాగా ఆలివ్ ఆయిల్ వేసాను. ఆలివ్ ఆయిల్, కరివేపాకు వేసా. ఇక్కడే మీరు పల్లీలు కూడా వేసుకోవచ్చు. నాకు ఇంట్లో పల్లీలు అయిపోయినాయి, సో పల్లీలు వేయలేదు నేను. అటుకులు ఉంటాయి కదా, అటుకులు వేసాను. అటుకులు వేసుకుని బాగా ఫ్రై చేసేసుకుందాము. కొంచెం బాగా ఫ్రై చేసుకుంటే అటుకులు కొంచెం సైజ్ అనేది తగ్గుతుంది అనమాట ఫ్రై చేసేసరికి. స్నాక్గా చాలా చాలా బాగుంటుంది, అంటే ఇన్స్టెంట్ స్నాక్ లాగా అనమాట.
ఇందులో పల్లీలు అవి వేసుకుంటే చాలా బాగుంటుంది. పల్లీలు, ఉప్పు, కారం, కరివేపాకు వేసేసుకుంటే మనకి ప్రిపేర్ చేయడానికి అంత టైం పట్టదు. అండ్ ఆల్సో వేడి మీద తింటే చాలా బాగుంటాయి అన్నమాట అటుకులు. అది మనకి ఇవి నార్మల్ మన బయట దొరికే అటుకులు కాకుండా మనం ఇంట్లో చేసుకునే అటుకులు అయితే ఇంకా టేస్టీ ఉంటాయి. సో ఇది ఈరోజు స్నాక్. రెగ్యులర్గా చేస్తుంటే బట్ ఎప్పుడు నేను మీకు షేర్ చేయలేదు, అందరికీ తెలిసిన దాని మీద. పల్లీలు కూడా వేసుకుంటే ఇంకా బాగుంటుంది, చాలా బాగుంటుంది. పల్లీలు మీరు ఆయిల్ కరివేపాకు వేసినప్పుడు వేసుకుని ఫ్రై చేసుకుంటే బాగుంటుంది. మిక్సర్లా ఉంటుంది, అటుకులు మిక్సర్లా ఉంటుంది కరెక్ట్గా చెప్పాలంటే. అది బూందీ అది మనం ఎలా చేసుకుంటాం అలాగే వేడివేడిగా చాలా బాగుంటుంది. ట్రై చేసి చెప్పండి ఇన్ కేస్ మీకు కనుక తెలియకపోతే, ఓకేనా. చాలామంది అనుకుంటారు ఇది మాకు తెలియదు ఏంటన్నట్టు. అందరికీ అన్నీ తెలుస్తాయని లేదు కాబట్టి. దాని తర్వాత ఈరోజు డిన్నర్ వైపుకి వచ్చేద్దాము. లంచ్ ఈరోజు షేర్ చేయలేదు కదా. లంచ్ వచ్చేసి నేను చాలా సింపుల్గా చేసేసా. రసం చేశాను, ఏదో పప్పు చేశాను, చప్పడపప్పు చేశాను, అంతే. ఇంకేం చేయలేదు. పాపడ్స్ కూడా ఫ్రై చేయలేదు అసలు ఈరోజు. జస్ట్ పప్పు కూడా తాలింపు కూడా పెట్టలేదు నేను, రసం చేశాను అంతే. ఇంకా అందువల్లే పెద్దగా షూట్ చేయలేదు అనమాట. ఇక్కడ నేను వరిని ఒక ఉప్మా చేస్తున్నా. నిన్న ఫ్రిడ్జ్ క్లీన్ చేసేటప్పుడు నాకు నూక దొరికిందనమాట. ఎక్కడెక్కడో అన్నీ దొరుకుతూ ఉంటాయి మనం క్లీన్ చేసేసరికి. సో వరి నూక దొరికింది కదా అని చెప్పేసి వరి నూక ఉప్మా చేద్దామని ఉప్మా చేసేస్తున్నాను. ఇక్కడ వచ్చేసి పోపులు అవి వేసేసుకొని ఎండుమిరపకాయలు, ఉల్లిపాయలు మాత్రమే వేసుకుంటాం ఇందులో, కరివేపాకు ఇంకా మిగతా ఇంగ్రీడియంట్స్ ఏం కూడా వేయము ఇందులో వరి నూకకి. నార్మల్ మనం గోధుమ నూక ఉప్మా అయితే, బొంబాయి రవ్వ ఉప్మా అయితే అన్నీ మనం కాజు కానీ లేకపోతే పచ్చిమిర్చి ఇవన్నీ వేసుకుంటాం. బట్ ఇందులో ఓన్లీ పోపులు, శనగపప్పు అండ్ ఎండుమిరపకాయలు, కరివేపాకు, ఉల్లిపాయలు ఇవి వేసేసుకొని ఉప్పు వేసేసుకొని వాటర్ ఎసరు పెట్టేసుకొని నూక వేసేసుకోవడమే అంతే. ఇది మెయిన్ ఈ ఉప్మాకి ప్లస్ పాయింట్ ఏంటంటే మనం నైట్ చేసుకుంటే మార్నింగ్ బ్రేక్ఫాస్ట్కి కూడా ఇది బాగుంటుంది. అంటే పాడవదు అనమాట అసలు, మార్నింగ్ బ్రేక్ఫాస్ట్కి కూడా బాగుంటుంది. సో నేను ఎప్పుడైనా చేసినప్పుడు కొంచెం ఎక్కువ క్వాంటిటీతో చేసేస్తా. ఇన్కేస్ మార్నింగ్ సడన్గా మిట్టుకి ఆకలి వేసినా లేకపోతే బ్రేక్ఫాస్ట్ ఏం చేయాలో తెలియకపోయినా సరే ఇది ఉప్మా కొంచెం ఉంటుంది కాబట్టి సరిపోతుందని దాని మీద కొంచెం ఎక్కువ చేస్తూ ఉంటాను అనమాట. ఎసరు మరిపోయిన తర్వాత నూక వేసి కాసేపు ఉడికించేస్తే సరిపోతుంది. సో ఇది నూక కూడా నేను అనకాపల్లి నుంచి తెచ్చుకుంటాను అనమాట. ఇక్కడ నాకు దొరకదు ఈ వరి నూక. సో ఇది ఉప్మా అండ్ ఇది ఈరోజు సింపుల్ వీడియో. నేను రేపు సూపర్ వ్లాగ్తో కలుస్తా. మీకు ఈరోజు వీడియో ఎలా అనిపించిందని నాకు కామెంట్ సెక్షన్లో షేర్ చేయండి. ఇది మా డిన్నర్, స్నాక్ ఇవన్నీ కూడా అది, ఓకేనా. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్, టేక్ కేర్.